สบายดีพี่น้อง ได้ว่ะ มันมาแล้วบ่ เอาใหม่วะ เปิดไรอะ ไปแล้วบ่หั่นน่ะ หั่นน่ะ ขี่บักกุดอยู่หั่นน่ะ เออ หูกับผาได้ก็จะติ๊งติ๊ง ยังสอดปุ๊ด ต้อง ก็กำแล้วจะมาได้ไปซักยาตอนนั้นน่ะ ก็บักตูบแล้วว่าเหตุ ไปถือข้าแล้วอีกแล้ว เท่านี้ก็ได้ ว้าย มึงตาย บักตูบ บักกุด มึงตาย น่ะเด้ นั่น อ้าว ตก อ้าว บักกุด มึงเฮ็ดหยังให้เกียร์หั่น บักห่านี่ โอ้ เฮ็ดให้ลูกให้หลานนักนี่ มันบ่เจ็บ มันบ่กระลูกแล้ว พูดผี นี่อย่ามาเบ้อ นี่ตาย ตายเขา ฮัลโหล ฮัลโหล ยัง เออ ไผมาตกให้มื้อนี่ เออ พ่อกองมาตกให้บ่ เออ ไปแล้วนะหั่น อี เออ เจ้าก็เฮ็ดนำลาวกูก็แกกๆ หั่นแหละ สิไปเฮ็ดอันนั้นเด้อ อ๋อ เป็นวินไข้ละบ่ เออ ลาวบ่ให้เฮ็ด ลาวก็บ่ให้เพิ่นเฮ็ดอีก ลาวบ่ให้เฮ็ดดอกพ่อกอง กูเมือนำเลย จะผมเมือเด้อ เออ จักกะจะหายแล้วดูหลาย นอนขึ้นเอามา ย่างจ้า สามคืน เออ สองสามคืน เออ พ่อใหญ่กองเบิด ไปใสอีกแหละ เออ แล้วแหละ นาง นาง ยัง โทรบอกบักไรให้มันออกไปแปลงมันมันเนี่ยไป ผู้ อยู่นำพ่อ ผู้ อยู่นำพ่อ อยู่รถไถ ผู้ ไปเหยียบคัน ออกมาเนี่ย ออก ตำปูหาจะแตกทั้งหัวบ่ ไถสิโตก้า ตำปูใหม่เลยแหละ เบื้องลุ่มหัด ไถ ลุ่มบุญ ฟ้างามเลย เด้อแม่ซุย หอมแดงไปนั่งทานไถ กำลังไถสิโตก้า หน้าอย่าพ่นได้สีตา เบิดบ่ ชื่อมาใส่เซ็กซี่อีกกระดกกระโดดแท้ สบายดีพี่น้องเอ้ย เพราะ นะ ชื่อมาใส่เซ็กซี่นะ โซ่พุ่งโซ่ ไงทีมนี้ก็สิซูนเลยจักหน่อย แต่เช้าๆ อุจิเพนแล้วนี่ ไปได้มาทั้งไหนเลย ตากินข้าว อบไก่ เอ้ย กำลังจ่อยหอยก็ได้ อุ้ย เป็นตาแซ่บนี่เนาะ ไก่อันนี้ ไก่ป่า มันบ่หลายปะโถบ่พ่อ หลาย เอาบ่ได้ ได้แล้วทีละตู้เดี๋ยวเอามายังหลาย ถ้าทำนี่ก็ยังเห็ดท่าก็เอามาสองสามตู้พอดีคำกับบ่เละ มาได้แต่อีสัง เฮ้ย บ่ปากกูบ่หามา บ่ใหญ่สำหรับสองตัวพ่อ บ้านนี้ยังตาย สิบ่ได้เอาไว้ได้พ่อ โอ้ย เราบ่ได้เฮ็ดเลย แต่เมียเงิมบ่ เอาสองสามตัวยิงมาพอดีฮะละว่าคำพอดี โอ้ย กลัวพี่น้อง ตัวเดียวก็ยังเกือบอยากเพนเป็นความลาวอยู่ได้ ถ้าก็ว่าหมู่ลงจังหันนะ ลงคราวเดียวแล้วลงไปนะเฮิงเติบ อ้าว แล้วลงบ้านคือกันก็ย่ามันน่ะ มันเอาหาปลามาไว้เพิ่นนี่ บ่ได้เอา โอ้ย ซอยเต้ากูมาว่า เบิดเท่านั้นพี่น้องเอ้ย ลูกกระโบ้คู่คนได้พี่น้องเอ้ย ออก ออก ไล่ด่า ออก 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 ใหญ่มาอีหล่าก็เฮียนขับเด้อลูกเด้อ ขับโลด เหยียบเองโลด ตะตะตัน ไออีก็ตะตะตัน โอ้ย คันไออีอยู่ ไออีสิได้ขับอยู่บ่ มือมึงขาดแน่ มึงก่อนมา มันแห่งครับเลย อยู่ด้านเน้นอยู่เทิงน่ะ จับน้องเมียนลูก อืม เมือละซื้อเอาอีกเด้อ ส่งนะเด้อ ตัวหนึ่งเด้อ ใส่ตัวเก่า ซื้ออันนี้อยู่ได้นี่น็อต ใส่ตัวเก่าเบิดปี เป็นได้น็อตขาดเลย บ่ไหวแล้วเมื่อปุ๋ย อันนั้น สรุปสิเอาเงินนะพาไปซื้อน้ำมันนะ บ่มี เบิ่งมาช่วยเบิ่งในน้อง นั่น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  ไปใช้แม่ไปถามนำกระเจ้าอยู่ ส่วนตัวหนึ่งนะ ถามนำไปอีก เอาบ่ได้ซักนะ ซัก บ่ได้ซื้อน้ำมัน ป้อน แต่ว่า นี่นี่ป้อนนี่นี่ ไอ้ชวนมันมีเงินซื้อน้ำมันมันก็อยากอุกอยู่บ่ หลายเก้ย เดี๋ยวทิพย์มาสิบอกให้เราไป เฮ้อ โอ้ย มันหักกระโพด พะเยียกซิมมันบ่ทันสุก เบิ่งไปซื้อความกวางไปขึ้นพ่อ ความกวาง แล้วลูกเอ้ย มันทับตีนนี่ล่ะ เจ็บได้ลูก อ๋อ ตีนขาดหน่อยนี่แหละ มันทับ มันหลุดลงในหัว มันบ่หลุดดอกลูก ตีน ทับตีนไหน ตีนขาดปูดไปได้ เออ มาแต่เบิ่งสวน ลูกชายยายเงิง ลูกชายหลามาแต่เบิ่งสวน จะเอาของใครบอกฮะ เอาของใครบอก โอ้ยแล้ว เอากูไม่เอามึงเว้า มึงหลอกมาตามจะเว้า มึงอะไรปากเนี่ย เอาหน้าไปนี่เนาะ กี้ นี่ไปเอาน้ำแผบมาเลย น้ำแผบในโอ่เด้อ โอ ใส่โอ นี่นะ นี่โอ นี่ บ่เห็นบ่ เห็นแล้ว บ่ได้ได้ บ่ได้ได้ สิมาลูบบ่ได้จังได๋ โตสกปรก โอ้ย หยุดเลย โน โน บ่ได้ขอแล้ว ก็บอกใหม่แล้วนะ ราคาใหม่แล้วนะ ก็คิดว่าเฮ็ดแต่ ก็คิดว่าแต่โตนอกว่าสิ บ่ นี่ลูกเขาบ่เฮ็ดตัวนั้นแล้ว ตกลงราคาบ่ได้บ่ เออ ตกลงกันได้พู้นแหล้ว จั่งไถ ไผสิไปไถเนาะ น้ำมันก็แพงๆ ซะ ซื้องวดหนึ่งเที่ยวละ 4,000 บาท พี่น้องเอ้ย ซื้องวดหนึ่งเที่ยว 4,000 บาท กุ้มอยู่ 2 มื้อ 2 มื้อครึ่งเว้ย 2 มื้อเนาะ มื้อที่สามก็เบิดล่ะ ปีนี้น่ะบ่อยากปานใดพี่น้อง เป็นหยังคำว่าบ่อยากปานใดนะพี่น้อง คือเฮาเว้าหั่นแหละพี่น้อง ราคามันกระเจ้าผัดลง บาดนี้ผัดน้ำมัน ราคาน้ำมันก็ยังส่ำเก่า ส่ำบ่พอขึ้นซ้ำอีก ราคาสวนก็ลดลง 2 ล้านนี่ บัดรถเขาเจ้าเขามาหลาย บัดนี้เขาเจ้าก็มาเกราคากันลง คันเฮาบ่ลงคือเขา เฮาก็บ่ได้ไถ คันบ่หลุด เออ เป็นไร เออ ไร สระพร้อมไร โอ้ย เออ เขาไถไว้ เขาดุดไว้ รถก็หลาย คันส่ำปีก่อนนี่ เออ รถปีก่อนนี่มีแค่ในบ้านสองคัน แล้วก็เขาเจ้าลงมาหั่น โอ้ย เจ้าลงมาสามคัน เออ ก็พอดีเป็นสี่คัน เฮ้ย ไปจับผมดู ไป ไป ไปละ อันเจ๊กเอ้ย อันลูกแท้ๆ อันลีนกับกระแลนั่น เอฟซีบอกว่าต้องมัดจำ แบบว่า คันเขาเจ้ามาหาแล้วมัดจำ เขาเจ้าเพิ่นบ่ได้มัดให้หั้นติพี่น้องเอ้ย มีแต่เจ้าไถทันก็ไถเอา เจ้าสิไปไถเหมาะๆ นี่ คันอื่นเขาเจ้าไปเขาจะหลุดราคานี่ เขาเจ้าก็บ่ไถนำเฮาแล้ว เขาเจ้าก็แล่นไปคันอื่น เฮาก็พอได้อาศัยแต่แบบว่า เอื้อยน้องคนฮู้จักหั้นแหละพี่น้อง ได้ไถนำ ราคาสวนจากที่เคยได้ หลุดลง หลุดลงหลายปีนี้ 8 ล้าน สิเหลืออยู่ประมาณ 5 ล้าน หรือ 4 หรือ 3 หรือ 6 ล้าน หรือ 6 ล้าน อันปีกายน่ะ สวนหนึ่งเฮาไถน่ะ 8 ล้าน แต่ว่าปีนี้ได้แต่ 6 ล้าน เพื่อเขาเจ้าต่ออีกเหลือแค่ 5 ล้าน 5 เขาเจ้าก็ต่ออีกเด้ มันบ่เป็นราคาเด้พี่น้อง ราคา บางคนเขาก็บ่อยากเฮ็ดสวน บางคนก็ไปไทยก็หลาย แล้วก็ปีนี้ก็เฮ็ดก็หลายพี่น้องเอ้ย ก็เลย คันส่ำเก่าเฮาเนาะ คันส่ำเก่าเฮาน่ะ มันก็สิอัน เขาก็มันคันอยู่ เขาก็อาศัยแต่ปลูกไว้ ปลูกแต่หัวปี ปีนี้น่ะ เขาเจ้าปลูกแต่หัวปีอีหลีปีนี้ ปีหน้าพู้นแหละพี่น้อง ปีหน้าจั่งจัดใหม่ มันขึ้นราคานะ หากคันสิว่าเขาเจ้าสิเซายาบ่ บ่ยาปานนี้พี่น้อง เพราะเขาเจ้าบ่ได้เฮ็ดนา เขาเจ้าอาศัยมันโดยเฉพาะเลย บ่ คันสิ ติดคุกอีพ่อวะ เฮารับตาสั่งอีพ่ออยู่ เรากินซี้นเฮา ปิ้งซี้นแล้วเรากินแล้วรับตาสั่งเราอย่ามันเบิด เบิ่งป่าโอ้ย จังได้ชะมุมเลยล่ะ เบิ่ง เบิ่ง เบิ่งครับ เบิ่งเนี่ย ชาวเชียงไฮ้นี่ ไปกินจังได้อันนี้นะ โอ้ย มีแต่ลิ้น มีแต่กระเล็ดในหน้าในตาน่ะ รุดมาเลย แม่นอีกบ่นี่ เช้านี่ก็ไปละสองอะ เฮ้ย เฮ้ย ดู เอาไปดู ดู เอาไปดูลูก อันที่สาม สองคันมา สองคันบ่ เออ วู้ 98 ตายแล้ว รวยๆ เอา ฮะ โอ้ย เขาก็ยิ้มอยู่เด้ เจ้าจะเคยได้ให้เขาแล่นนำผู้วาสนา เขาก็เห็น นี่ มาบ้านดุงเลยผู้บ่าวหลายพี่ ผู้บ่าวรถไถเลย ป้านน่ะก็ยังเนาะ สวนในบ้านนี่นะ เจ้าว่าจักสวนใจ อันเขาเจ้าเฮ็ดมันน่ะ บ่ได้น้อยๆ ได้พี่น้องเอ้ย บ่แม่น 2-3,000 สวนหัวใจ ฮอดบ่ ชาวบ้านเดียวนี่ รถไถ 5-6 คัน ได้เงินอยู่ประมาณ อันพวกเขาเจ้าผู้สามคันน่ะ เขาเจ้าได้หลายแล้วพี่น้องเอ้ย บ่ต่ำแล้วอัน 200-300 พุ้นแล้วนะใจ สวนหลายพี่น้อง สวนหลายในบ้านนี่น่ะหลายแฮง หลายคันเขาเจ้าทันงาน เขาเจ้าทันงาน เขาเจ้าไปเป็นคู่กัน เขาเจ้าตีคู่กันไป เขาเจ้าทันงาน สวนน่ะหลายแฮงในบ้านนี่นะพี่น้อง แล้วก็บ่ได้ลดน้อยถอยลงพี่น้อง เขาเจ้าเบิกต่ออึกทึก แทบสิบ่มีฮอดป่าออกไปนะ มาปีก่อนๆ นะยังมีป่า แต่มาปีนี้นะบ่มีป่า นับมื้อแฮงนับแปน เขาเจ้าแบบ ผู้รถไถ รถไถเขารถไถใหญ่พวก เขาเจ้าได้เบิกเนาะ เขาเจ้าเบิกเอา ได้เงิน เฮาก็เลยมันบ่ได้ ก็ได้เบิกพออันเล็กน้อย ของเขาห้อยเต็มที่เลยแล้ว เขาเอาเงินเลยแล้วเขาสิเอาเงิน ไปชนเพิ่นเลี้ยงไถบินเอาหน่อยหนึ่ง สวนหลายเขาเจ้านี่แหละ บ้านชาวสวนโดยเฉพาะเลยพี่น้องเอ้ย ชาวสวนที่แท้จริงเลย เฮ็ดสวนเบิดบ้าน เจ้าหนึ่งสี่ห้าสวน หกเจ็ดสวนก็มี บ้านอันนี้นะ เจ้าหนึ่งเป็นเท่าไรสวน ชาวสวนโดยเฉพาะ บ้านชาวสวนโดยเฉพาะ อันนี้พี่น้องเอ้ย เอาพี่น้องเอ้ย ลาคลิปส่ำนี้ละจ้า